자, 마이크 테스트 하나 둘 하나 둘. 자, 문제 5번 설명하겠습니다. 자, 1, 2, 3 해서 n을 일렬로 늘어놓은 배열 이렇게 쭉 썼다는 얘기예요. 그냥 그럼 배열에 대하여 다음과 같은 방법으로 n을 오른쪽 끝으로 보내는 절차를 생각해 보자. 자, 1부터 n까지를 무작위로 이렇게 배열한다는 얘기야. 자, 오른쪽에서 왼쪽으로 수를 점검하다가 오른쪽에서 왼쪽으로 수를 점검해 나가다가 오른쪽 그 수보다 큰 수가 있으면 그 수를 오른쪽 그 수와 바꾼다. 이게 무슨 말이냐? 이래서 132가 있어요. 이거는 n이 3일 때죠. 세 자리니까. 여기 오른쪽 끝에서부터 오른쪽에서 왼쪽으로 수를 점검해. 끝은 게 끝이니까 넘어가고. 자, 얘가 봐봐. 오른쪽 그 수보다 큰 수가 있으면 이 3이 2보다 크죠? 그러면 이걸 바꾼다는 얘기야. 그럼 1, 2, 3이 되죠. 자, 그러면 다시 점검해. 새로 만들어진 배열에 대해서 같은 조작을 한다. 다시 이렇게 점검하면서 이거 점검해서 끝의 수보다 크냐 안 크냐 보는 거야. 이거 더 이상 할 필요 없죠. 이 조작을 반복하여 n이 오른쪽 끝에 올 때까지 계속한다. 이렇게 돼 있죠. 이게 무슨 말이냐면 컴퓨터 프로그램 할 때 이런 걸 하는데 예를 들어서 n이 5라 그래봐요. n이 5. n이 5면 5일 때 만약에 1, 5 그 다음에 3, 1, 2 어? 뭐 이상한데? 여기 4가 있다 그래봐요. 4, 5, 3, 1, 2 1, 2, 3, 4, 5를 1로 나열한 거야. 그러면 오른쪽에서 왼쪽으로 점검해요. 자, 그러면 이 배열을 보자. 먼저 1이 여기 끝에 있는 2보다 크지 않죠. 그럼 그대로 놔둬 얘는. 3은 뭐야? 3은 얘보다 크네. 그럼 바꿔 얘네 둘을. 4, 5, 1. 이쪽에서 이렇게 점검하다가 여기 있는 3이 2보다 커. 그럼 두 개를 바꿔요. 2, 3 이렇게 됐죠. 다시 이쪽에서 이쪽으로 점검해 가다가 이 끝에 있는 수보다 크면 바꾸는 거야. 쭉 가다가 여기서 걸리죠. 두 개 바꿔. 4, 3, 2, 1, 5. 여기가 제일 크니까 이제 멈췄죠. 자, 이거 몇 번 바꿨어요? 한 번, 두 번 바꿨죠. 자, 이 절차를 마쳤을 때 숫자를 바꾼 횟수가 K회 1 확률을 PNK라고 한다. 자, 이거 같은 경우에 뭐예요? 5개죠, 5개. 5개짜리를 두 번 바꿨죠. 그래서 이렇게 됐죠. 그러니까 4, 5, 3, 1, 2는 P52 5개짜리를 두 번 바꿔서 맨 끝에가 제일 커졌다. 그런 확률을 계산할 때 들어가는 거야, 이거는. 이게 다가 아니죠. 더 있겠죠. 문제가 좀 어렵죠. 문제 이해하는 것만 해도 좀 어려워요, 사실은. 자, 1번. 여기 봐봐. 1번. P31을 구하라. 이게 뭔 소리냐? 네, 별로 안 어려워. 잘 봐요. 자, 일단 P31을 구하라 그랬으니까 1, 2, 3 숫자가 3개야. 자, 그러면 써보자. 자, 다 써봐요. 자, 1, 2, 3, 123 이쪽 1, 3, 2 1로 시작하는 거. 자, 2로 시작하는 거. 2, 1, 3, 2, 3, 1. 3으로 시작하는 거. 3, 1, 2, 3, 2, 1. 총 6개죠. 자, 6개 중에서 쓱 지우고. 자, 얘는 몇 번 바꿔야 돼?
어? 얘는 이게 제일 크니까 바꿀 게 없어. 그렇죠. 얘는 0회. 자, 얘는 이거 한 번 바꾸면 끝나죠. 1회. 얘는 이거랑 바꾸고 여기 1이 되죠. 아니다. 3이 맨 끝에 있으니까 얘도 0회. 미안해요. 자, 이거는 3이 여기 있으니까 얘랑 한 번 바꾸면 끝나죠. 1회. 그 다음에 이 1이니까 이게 1은 바꿀 수 없어. 바꿀 필요 없어요. 1이 2보다 안 크니까. 이거는 안 바꾸고 얘랑 바꾸죠. 이거 1회. 끝나죠. 이거랑 바꾼 다음에 여기가 3, 1, 2가 된 다음에 다시 또 바꿔야 돼요. 얘는 몇 회? 얘는 2회. 0회, 1회, 0회, 1회, 1회, 2회. 그러면 1번에 P3, 1을 구하라. 숫자 3개를 나열했을 때 한 번 바꿔서 맨 끝의 수가 오른쪽 맨 끝의 수가 제일 커질 확률. 자, 이게 6개죠, 숫자가. 배열이 6개잖아. 하나, 둘, 셋, 넷, 다섯, 6개. 6개 중에 한 번 바꿔서 되는 거 몇 가지예요? 그렇죠. 여기 하나, 둘, 세 가지. 3 해서 2분의 1. 이번에 P, 3, 2 1, 2, 3 세 개를 나열한 배열 중에 두 번을 바꿔야지 오른쪽 끝에 가장 큰 수 3이 오는 확률. 그거 여기 한 가지밖에 없죠. 6분의 1. 맞나? 맞네요. 자, 2분의 1, 6분의 1. 자, 선생님이 지우는 동안 다시 잘 생각해봐요. 좀 쉬워 보이지만 설명을 들으면 쉬운데 과연 이런 글만 처음에 봤을 때 얼마나 빨리 이해할 수 있는가. 그런 게 중요해요. 그게 능력이죠. 연습하면 늘어요. 2번 1, 2, 3, 4에서 n을 일렬로 늘어놓은 배열들 중에 k회 숫자 바꿈으로 n이 우측 끝으로 되는 배열의 개수를 rnk라 하자. 확률이 아니라. 자, 이거 같은 경우에 보자. R3, 0 얼마야? 0번 바꿔서 3이 오른쪽 끝에 가는 배열의 확률 말고 개수 몇 개예요? 하나, 둘, 두 개죠, 두 개. R, 3, 1, 1, 2, 3 세 개를 나열해서 한 번 바꿔서 3이 오른쪽 끝으로 가는 확률이 아니라 개수, 배열의 개수 몇 개야? 세 개죠. R, 3, 2는 1, 2, 3 세 개를 나열했을 때 두 번 바꿔서 3이 맨 끝으로 가는 배열의 개수 한 개죠. 이건 개수야. 그러면 RNK는 Rn-1, K-1, Rn-K 옆에 어떤 게 들어가면 식이 성립해요. 찾으라는 얘기야. 이번에는 여기 요거 밑에 이게 이걸 P로 PNK, PN-K 이렇게 나눈 거야. 이거는 요 위에 거를 뭐로 나눠주면 돼요. 그럼 여러분들이 밑에 요거는 약간 고등학교 급이 필요한데 고등학교 걸 몰라도 할 수 있을 수도 있어요. 4번 3번을 이용해서 P53 1, 2, 3, 4, 5 5개를 나열했을 때 3번 바꿔야지 끝에가 제일 큰 수 5가 나오는 확률을 구하라. 자, 이 3번을 이용하지 않고 구해봐도 되긴 돼요. 여러분들 풀 시간을 많이 주기 위해서 여기서 마칠게요. 자, 설명을 마칩니다.